އަހަރެން ދުވަނީ. އަހަރެން ހިނގަނީ. އަހަރެން ފުންމަނީ. އަހަރެން ފިރުކެނީ. އަހަރެން ކިޔަނީ. އަހަރެން ލިޔަނީ. އަހަރެން ކިޔަވަނީ. އަހަރެން ލަވަ ކިޔަނީ. އަހަރެން ނަށަނީ. އަހަރެން ފަތަނީ. އަހަރެން ކައްސާލަނީ. އަހަރެން މަސް ބާނަނީ. އަހަރެން ވިސްނަނީ. އަހަރެން ހެނީ. އަހަރެން ރޮނީ. އަހަރެން ހިނިތުންވަނީ. އަހަރެން މަސައްކަތް ކުރަނީ. އަހަރެން ކައްކަނީ. އަހަރެން ތަރުކާރީ ކޮށަނީ. އަހަރެން މީނީ މަޑުކޮށްގެން. އަހަރެން ވަސް ބަލަނީ. އަހަރެން ކަނީ. އަހަރެން ފެން ބޮނީ. އަހަރެން ކާންދެނީ. އަހަރެން ދޮންނަނީ. އަހަރެން ސާފުކުރަނީ. އަހަރެން ކުނިކަހަނީ. އަހަރެން މޮޕް އަޅަނީ. އަހަރެން އެއްޗެހި ފަތްޖަހަނީ. އަހަރެން ފާހަނާ ސާފުކުރަނީ. އަހަރެން ކެއްސަނީ. އަހަރެން އާފުރަނީ. އަހަރެން ހީކަރުވަނީ. އަހަރެން ހަޅޭއްލަވަނީ. އަހަރެން އަޑުއަހަނީ. އަހަރެން އަތްލަނީ. އަހަރެން ބަލަނީ. އަހަރެން ކައްކަނީ. އަހަރެން ވާހަކަ ދައްކަނީ. އަހަރެން ޖަހަނީ. އަހަރެން ކޮއްޕަނީ. އަހަރެން ދަމަނީ. އަހަރެން އުފުއްލަނީ. އަހަރެން އެއްލަނީ. އަހަރެން ހިފަނީ. އަހަރެން ގުދުވަނީ. އަހަރެން ވާތަށް އަޅަނީ. އަހަރެން އެނބުރެނީ. އަހަރެން ފުރޮޅެނީ. އަހަރެން ހަނާ އަޅަނީ. އަހަރެން އިނގިލި ދިއްކުރަނީ. އަހަރެން އަތްތިލަ ބަޑި ޖަހަނީ. އަހަރެން އަތް ދޮންނަނީ. އަހަރެން ބޯ ހޫރަނީ. އަހަރެން ވިކާލަނީ. އަހަރެން ފިތާލަނީ. އަހަރެން އަތުގުޅަނީ. އަހަރުމެން ބައްދާލަނީ. އަހަރެން ހިފަހައްޓަނީ.